나중에 현약까지 물렸어. 얘가 놓겠어요? 안 놓겠어요? 저 찡찡대면서도 안 놓잖아. 야, 이쪽으로 와. 이쪽으로 와봐. 와, 새끼. 아이고. 아이고, 이뻐라. 아이고, 이뻐라. 그만해도 돼, 이제. 그만해도 돼. 우리 심바 좀 보여줄게. 심바. 너무 이쁘죠? 이리와. 심바. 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 와, 발로 누르네. 어우, 깊이 물었네. 잘한다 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 놔봐 놔봐 이 새끼가 발로 발로 딱 가지고 자 잘했어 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 응 와우 야 발로 잡는걸 알았구나 와우 깊이 물었다 그렇게 무는거야 그렇게 무는거야 자 자 신발 잘했어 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 여기 놓고 자 신발 신발 빨리 일단 KIRK 뱀 잘한다 잘해 5 5 아 아 الص 알bas 아유 잘하네 조금만 놓자 먹고 놓쳤어 와 이 새끼 와 이야 신바야 와 진짜 잘한다 신바 진짜 잘한다 아 잘한다 아유 잘해 아유 잘해 어우 깊임으로 살았다 이야 잘한다 잘한다 잘해 오우 우와 이야 놔라 놔 이야 신바 간식 먹고 놔줘 이거 놔줘 그렇지 야 야 야 넌 사냥개를 키워야 되겠는데 신바야 응 신바야 야 야 야 진짜 참 대단해요 와 진짜 깊숙이 묵었네 응 진짜 깊숙이 묵었어 자 우와 아 잘했어 아이 잘한다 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 아이 잘한다 응 아이 잘하네 아이 잘하네 아이 잘하네 잘한다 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 자 자 야 진짜 잘하네 우리 신바 신바 최고야 신바 최고 야 진짜로 아유 빌기 살아나 우리 신바 아유 빌기 살아나 꽉 물어 꽉 물어 아주 꽉 물어 질색 꽉 물어 꽉 물어 놓치지 않게 내가 뺏을거야 놓치지 않게 꽉 물어 자 도망가지 못하게 꽉 물어 그렇지 그렇게 꽉 물어 발로 밟아 그리고 꽉 물어 그렇지 꽉 물어 아유 잘한다 도망가려고 애기가 막 도망가려고 하니까 꽉 물어 세게 물어 자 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 도망간다 도망간다 자 꽉 물어 그렇지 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 자 도망간다 자 도망갈려고 그래 자 꽉 물어 와 내가 진짜로 아 이 새끼가 진짜 발로 밟고 응? 아유 잘하네 자 한 번만 더 하자 한 번만 더 자 자 이제 가로질러가네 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 멈췄습니다 자 자 자 도망간다 도망간다 꽉 물어야 돼 도망가지 못해 꽉 물어 도망가지 못해 꽉 물어 도망가지 못해 꽉 물어 자 계속 물고 있어 자 꽉 물어 도망가지 못해 꽉 물어 꽉 물어 진짜 잘했어요 아이고 자 심바야 자 우리 그만 할까 이제 와 이 새끼봐 여기까지 가고 있는거 좀 봐 와 야 야 심바야 심바야 야 진짜 잘했어 자 고만하고 이제 고만하고 아이 잘했어 아이 잘했어 아이고 잘했네 도망가지 못하게 꽉 물고 있는거 알았지 응? 아니 이제 고만해도 돼 자 고만하자 고만하자 자 고만해 자 도망 못가게 아주 꽉 물어요 제가 이게 제가 낚싯줄을 당기면 이게 빠져나가는걸 알아요 얘가 그래서 그래서 놓치지 않으려고 꽉 물어요 얘가 어휴 또 잡혔다 저게 이게 이제 제가 당기니까 어 자기가 잘 살살 물면 이게 빠져나간다는걸 알아 그래서 저 발로 밟고 지금 저렇게 입으로 꽉 무는거야 지금 자 자 깊숙히 물잖아 저봐 저렇게 이렇게 이렇게 깊숙히 문다고 이렇게 해야 야이 내가 사냥개로 안킬려고 그랬는데 완전히 이건 사냥 본능인데 응? 완전 사냥 본능이야 얘가 커서 응? 뭐가 뭐가 하나 뭐가 물리면 좀 놓겠어요 안 놓겠어요 저 차 봐봐 지금 쟤 잡아당기는거 봐 낚싯대 휘지는거 봐 이게 우럭낚싯대 거든요 이게 떨어지지도 않아 이게 얼마나 센데 쟤 쟤 물고 있는거 봐봐 안 놓잖아요 네 안 논단 말이에요 이렇게 꽉 물고 나중에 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 다리가 다리가 낚시줄에 껴서 그래 나중에 사냥까지 물렸어 얘가 얘가 놓겠어요 안 놓겠어요 저 찡찡대면서도 안 놓잖아 야 이쪽으로 와 이쪽으로 와봐 와 와 새끼 아이고 아이고 이뻐라 아이고 이뻐라 그만해도 돼 이제 그만해도 돼 심바 좀 보여줄게 심바 너무 이쁘죠 아이고 자식 야 너 진짜 되게 되게 세다 오늘 이거는 우리 그만 그만 희망 너가 놀아 ared 그냥 놀아 다른 figur구를 놀아 놀아 난 water 물